యోబు గ్రంథం 7వ అధ్యాయము 1వ వచనం. భూమి మీద నరుల కాలము యుద్ధకాలము వంటిది కాదా? వారి దినములు కూలివాని దినముల వంటివి కావా? 2వ వచనం. నీడను మిగులను అపేక్షించు దాసుని వలెను, కూలి నిమిత్తము కనిపెట్టుకొను కూలివాని వలెను. 3వ వచనం. ఆశ లేకయే జరుగు నెలలను నేను చూడవలసి వచ్చెను. ఆయాసముతో కూడిన రాత్రులు నాకు నియమింపబడి ఉన్నవి. 4వ వచనం. నేను పండుకొనున్నప్పుడెల్లా ఎప్పుడు లేచెదనా, రాత్రి ఎప్పుడు గతించునా అని అనుకొందును. తెల్లవారు వరకు ఇటు అటు పొర్లుచు ఆయాసపడుదును. 5వ వచనం. నా దేహము పురుగులతోనూ మంటి పెళ్ళలతోనూ కప్పబడి ఉన్నది. నా చర్మము మాని మరలా పగులుచున్నది. 6వ వచనం. నా దినములు నేతగాని నాడే కంటెను వడిగా గతించుచున్నవి. నిరీక్షణ లేక అవి క్షయమైపోవుచున్నవి. 7వ వచనం. నా జీవము వట్టి ఊపిరియే అని జ్ఞాపకము చేసుకొనుము. నా కన్ను ఇకను మేలు చూడదు. 8వ వచనం. నన్ను చూచువారి కన్ను ఇక మీదట నన్ను చూడదు. నీ కన్నులు నా తట్టు చూచును గాని నేనుండకపోదును. 9వ వచనం. మేఘము విడిపోయి అదృశ్యమగునట్లు పాతాళమునకు దిగిపోయిన వాడు మరి ఎప్పుడునూ రాడు. 10వ వచనం. అతడు ఇక ఎన్నడునూ తన ఇంటికి రాడు. అతని స్థలము అతన్ని మరలా ఎరుగదు. 11వ వచనం. కావున నేను నా నోరు మూసికొనను, నా ఆత్మ వేదన కొలది నేను మాట్లాడేదను, నా మనోవేదనను బట్టి మూల్గుచుండెను. 12వ వచనం. నేనొక సముద్రములోని భుజంగమున నీవెందుకు నా మీద కావలియుంచెదవు. 13వ వచనం. నా మంచము నాకు ఆదరణ ఇచ్చును, నా పరుపు నా బాధకు ఉపశాంతి ఇచ్చును అని నేననుకొనగా. 14వ వచనం. నీవు స్వప్నముల వలన నన్ను బెదిరించెదవు, దర్శనముల వలన నన్ను భయపెట్టెదవు. 15వ వచనం. కావున నేను ఉరితీయబడవలెనని కోరుచున్నాను. ఈ నా ఎముకలను చూచుట కన్నా మరణమొందుట నాకిష్టము. 16వ వచనం. అవి నాకు అసహ్యములు, నిత్యము బ్రతుకుటకు నాకిష్టము లేదు. నా దినములు ఊపిరి వలెనున్నవి, నా జోలికి రావద్దు. 17వ వచనం. మనుష్యుడు ఏ పాటివాడు, అతన్ని గణపరచనేలా, అతని మీద నీవు మనస్సు నిలుపనేలా. 18వ వచనం. ప్రతి పగలు నీవతన్ని దర్శింపనేలా, ప్రతి క్షణమున నీవతన్ని శోధింపనేలా. 19వ వచనం. ఎంతకాలము నీవు నన్ను చూచుట మానకుందువు, నేను గుటక వేయు వరకు నన్ను విడిచిపెట్టవా. 20వ వచనం. నేను పాపము చేసి తినా, నరులను కనిపెట్టువాడా, నేను నీ ఎడల ఏమి చేయగలను. నాకు నేనే భారముగానున్నాను, నీవేలా గురిపెట్టితివి. 21వ వచనం. నీవేళ నా అతిక్రమమును పరిహరింపవు, నా దోషమును ఏల క్షమింపవు. నేనిప్పుడు మంటిలో పండుకొనేదను, నీవు నన్ను జాగ్రత్తగా వెదకెదవు, కానీ నేను లేకపోయేదను. ఆమెన్.